అల్పజాతి వానికధికారమిచ్చిన దొడ్డవారినెల్ల దోలితిరుగు జెప్పుదినెడి కుక్క చెరకు తీపెరుగున విశ్వదాభిరామ వినురవేమ. అల్పునకు అధికారమిచ్చినచో మంచివారిని వెళ్ళగొట్టును. చెప్పులు తిను కుక్క చెరకు తీపి ఏమి ఎరుగును. అల్పుడైన వాని అధిక భాగ్యము గల్గ దొడ్డవారి దిట్టి తొలగగొట్టు. అల్పజాతి ముప్పై ఎదుకుల నెరుగున విశ్వదాభిరామ వినురవేమ. అల్పునకు భాగ్యం కలిగినచో మంచివారిని తిట్టి వెడలగొట్టును. నీచుకులమున పుట్టిన మూఢుడు అధికులు నెరగజాలడు. ఎద్దుకైన గాని ఏడాది తెలిపిన మాట తెలిసి నడుచు మర్మమెరిగి ముప్పె తెలియలేడు. ముప్పదేండ్లకునైనా విశ్వదాభిరామ వినురవేమ. ఎద్దుకైన్ను 1 సంవత్సరం తెలిపినచో మాటలు గ్రహించి అది నడుచును గాని మూఢుడు 30 ఏండ్లకు అయినా నెరవలేడు. ఎలుక తోలు తెచ్చి ఏడాది యుతికిన నలుపు నలుపేగాని తెలుపురాదు. కొయ్య బొమ్మ తెచ్చి కొట్టిన బలుకదు విశ్వదాభిరామ వినురవేమ. కొయ్య బొమ్మను తెచ్చి కొట్టినచో పలుకని విధమున ఎలుక చర్మము 1 సంవత్సరం ఉతికినను తెల్లబడదు. పాము కన్న లేదు పాపిష్టి జీవంబు అట్టి పాము చెప్పినట్టె వినును. కలుని గుణము మాన్పు ఘనులెవ్వరును లేరు విశ్వదాభిరామ వినురవేమ. పాపజంతువు అయిన పాము చెప్పినట్లు వినును గాని కలుని గుణము మాత్రము ఎవరునూ మాన్పజాలరు. వేము పాలు ఓసి ప్రేమతో బెంచిన జేదు విరిగి తీపి చెందబోదు. ఓగునేగే గాక యుజుతుజ్ఞుడెటులౌను విశ్వదాభిరామ వినురవేమ. పాలు పోసి పెంచినను వేప చెట్టు తన చేదును విడవనట్లు చెడ్డవాడు చెడ్డవాడే అగును గాని మంచివాడెట్లగును. పాలు పంచదార పాపర పండ్లలో జాలబోసి వండ జవికిరాదు. కుటిల మానవులకు గుణమేల కలుగురా విశ్వదాభిరామ వినురవేమ. చేదు పండ్లలో పాలు పంచదార పోసి వండినను రుచి కలుగునట్లు కుటిలులకు మంచి గుణము రాదు. ముష్టివేప చెట్టు మొదలంట ప్రజలకు బరక మూలికలకు బనికి వచ్చు. నిర్దయాత్మకుండు నీచుడెందులకౌను విశ్వదాభిరామ వినురవేమ. ముష్టియు వేపయు మూలికలకు పనికివచ్చును గాని నీచుడెందులకు పనికిరాడు. కానివాని తోడ గలసి మెలుగుచున్న గానివానిగానే కాంతురవని దాటి క్రింద బాలు త్రాగిన చందమౌ విశ్వదాభిరామ వినురవేమ. చెడ్డవానితో కలిసి తిరుగుచుంచో తాటి చెట్టు కింద పాలు త్రాగినట్లే అగును. పాలనీడి గింట గ్రోలుచునుండెన మనుజుడెల్ల గూడి మధ్యమండ్రు. నిలువదగిన చోట నిలువల నిందల వచ్చు విశ్వదాభిరామ వినురవేమ. ఈడిగింట పాలు త్రాగినను లోకులు దాన్ని మధ్యమే ఎందురు. అందుచేత ఉండకూడని స్థలమున ఉనుచో నింద వచ్చును.